বিদ্বান গোকুলানন্দ গিরিগিথানি। ঊনবিংশ শতকে বিষ্ণুপ্রিয়া মণিপুরী সমাজে যে মহান পুরুষর আবির্ভাবে নয়া জাগরণ সৃষ্টি করেছে, ঔ মহান পুরুষ ঐতাই গোকুলানন্দ গিরীস্বামী। বিষ্ণুপ্রিয়া মণিপুরী সমাজর হাবি স্তরর মানুয়ে নিয়াম ভক্তি শ্রদ্ধা বারো নিংলো পৌনিংয়েত্ত নিংসিং অয়ার নাং। হাক্তাক আহানাত গিরক এগো গোকুল কীর্তনী বুলিয়াই নিয়াম জনপ্রিয় ছিল। এবাকাতে গীতিস্বামী বুলিয়াই বিখ্যাত বারো। গীতিস্বামী গিরকে পদাবলী, জাগরণী এলা, নাটকলো বিষ্ণুপ্রিয়া মণিপুরী গাঙে গাঙে বুলেছিল। বারো ভক্তি শ্রদ্ধা নিংলো হাবি লয়ার মানুয়ে গিরকরে হঙকরেছিলা। ঠিক ঔসাদে গিরকর 119তম জন্ম জয়ন্তী উৎসবে আমি গীতিস্বামী ফাউন্ডেশনর পক্ষত্ত বিশিষ্ট সঙ্গীতজ্ঞ বারো গীতিকার শ্রীমতী অনিমা সিংহর লেংকরা এলাহানলো গিরকরে শ্রদ্ধা কাতকরিয়ার। জয় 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 গীতিস্বামী। জয় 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 গীতিস্বামী। আমার সমাজ। জয় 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 গীতিস্বামী। 1896 খ্রিস্টাব্দে 26শে নভেম্বর বুধবার বিয়ান 7 বাজি বিষ্ণুপ্রিয়া মণিপুরীর দিকপাল গোকুলানন্দ মণিপুর হান নালকরিল। কুংগই হারপাসিল শৌ এগো আকদিন বিয়ানকার গো আগো অয়া জাতধর্মা জাগরণ এলা দিয়া কালাসিংহে লালইতে অজাক করানির ঘটনা করতই। গীতিস্বামী তার অপূর্ব নির্মাণক্ষম প্রতিভালো সাহিত্য না হুনসে ভাষাহানলো মাতৃবন্দনা দিয়া নাটক লেংকরিয়া নিজে অভিনয় করিয়া জাগরণ এলা দিয়া মানু অজাক করানি বারো জাতিয়ার চেতনা আনানির ঘটনা করেছিল। ঔ প্রসঙ্গে বিশিষ্ট কবি বারো সাহিত্যিক প্রিন্স লক্ষ্মীন্দ্র সিংহর ইকরা এলাহানর এরে লাইন এহানি প্রযোজ্য। জিনা জনমর নুয়া এলালো বিহুলা করে দে নুংশি পাঠুরলো। জিনা জনমর নুয়া এলালো বিহুলা করে দে নুংশি পাঠুরলো। মাতেরার হিনে ঔরে মুঙে চেই, মাতেরার হিনে ঔরে মুঙে চেই, রাঙি রাঙি গালে পহরে করে। তৈ তৈ। রাঙি রাঙি নারে করে করে তৈ। নারো যে কোয়াগই রাধি রাধার বাগে দিল। হো জগন্নাথ কাঞ্জা চেয়া জাগরণ দিল। জাতর পৌয়াগো গীতিস্বামী গিরকে গুমজিয়া আসি বিষ্ণুপ্রিয়া মণিপুরী জাতিগোষ্ঠী এহানরে বিংশ শতাব্দীর পয়লারেত্ত সমাজর কানে কানে এলার মাধ্যমে সমাজ এহানরে সজাগ করানি নিজরে উৎসর্গ করেসে, যেহানরে প্রমাণ পেয়ার এরে এলাহান। এলা এহানির মাধ্যমে গিরকে ঔ সময় সামাজিকভাবে অবচেতন বিষ্ণুপ্রিয়া মণিপুরী সমাজর ভিতরেতে এ পৌহান দেসিল যে বর্তমানে অন্যান্য সমাজর গিরিগিথানিরে সামাজিকভাবে সজাগ অয়া মুঙেদে কাহিনী করতারা সময় এহানাত বিষ্ণুপ্রিয়া মণিপুরী সমাজর মান সামাজিক সময় নেই। ঔহানল অন্য সমাজর দেখি আমার সমাজ সজাগ অয়া এহানরে মিমাঙে পাকরানিরকা যত্ন করানি লাগতই। বিষ্ণুপ্রিয়া জাতর উন্নতি প্রবল বিশ্বাসী অভিষ্ট স্রষ্টা গীতিস্বামী গিরকে সমাজর হাবি থাকর গিরিগিথানিরে সামাজিক উন্নতি ছাপিয়া পড়ানির আবেদন করে মাতেছিল যে এবাকা সমাজহান বেড়াগা শুনি বাগিয়া উন্নতির পথে সালসে, এ খেলতাম এহানাত হাবি বিষ্ণুপ্রিয়া উন্নতি এক মঞ্চে আহানি লাগে। জাতহানর উন্নতির চিন্তাত মন প্রাণ সমর্পণ করেসি গীতিস্বামী গিরকে। রাজার গাং বারো মাদই গাং বেইবুনিরে জাতর উন্নতি মন বেদনার কথা মাততেগা কাছাড়, প্রতাপগড়, কৈলাসহর, ধর্মনগর, ডালুয়া, হালাহালি লয়ার রাজার গাং বারো মাদই গাং মানুরে সমাজ জাগরণীর ভূমিকারে নিয়াম পাঠান করানির লগে লগে অন্ন লয়ার মানুর সামাজিক অবচেতনরকা বুলিয়া নিয়াম পারা দুঃখ প্রকাশ করেছি। বারো সমাজ জাগরণে আগুয়েয়া আহানিরকা আবেদন করেছি। নারীবাদী সংবাদ গিরকর মুখ্য বিষয়হান আছিল। গীতিস্বামী গিরক খালকরেছে, আমার জেলেই বেয়াপাতা শিক্ষা দীক্ষা নেই, এতাই বাজারে কাইলা খুলি, আর জাতর হবানেই মানুয়ে এতারে অপমান করলা। এতার সম্মান রক্ষা করানি থক, এতা বাজারে কানা নাদানি থক। ঘরে কুড়ি কাঠুরি করিয়া, কুচি বদল করিয়া সংসার পালো। মাতৃজাতির সম্মান আমি দিয়া নারলে, জাতহানর আর কোনোদিনই উন্নতি করা নাই। এসাদে চিন্তা করিয়া বকুল ইমা, ইমা বুলানি অকরল, কবিতা লেংকরল। ইমা, ইমা তোর মহিমা, কিতা মাতু সৌগনি। ইমা, ইমা তোর মহিমা, কিতা মাতু সৌগনি। আগুন গলিতে, দুঃসাহস থাইলেতে, পুতক বুলিয়া ক্ষমা করিস। ইমা তোর মহিমা, মহিমা। ইমা তোর মহিমা, দেবীতে অসীমা। ইমা তোর মহিমা, দেবীতে অসীমা। করুণা রূপিণী মাতি। করুণা রূপিণী মাতি, ইমা, ইমা তোর মহিমা, কিতা মাতু সৌগনি। এসাদে করিয়া গীতিস্বামী গিরকে ইমা শব্দর ঐশ্বরিক মাহাত্ম্যহান ব্যাখ্যা করিয়া ইমার মহিমা মাতিয়া গেছেগা। বিষ্ণুপ্রিয়া মণিপুরী সমাজর বেয়াপা বাজারে কাইলে যেসাদে আনাংসা খাসিলা, ঔহানরকা গীতিস্বামী গিরকে বেয়াপারে বাজারে কানার বিরোধিতা করেছে। বারো এক্ষেত্রে এহানও মাতিয়া গেছেগা। রুহি বৃত্তি মৌতুক করিয়া ধরিয়া থাইলে না চলতই। রুহি বৃত্তি মৌতুক করিয়া ধরিয়া থাইলে না চলতই। সত্য ত্রেতার রুহি ঠান্ডা কলি যুগে না চলতই। সত্য ত্রেতার রুহি ঠান্ডা কলি যুগে না চলতই। রুহি বৃত্তি মৌতুক করিয়া ধরিয়া থাইলে না চলতই। কালে কালে কালর কথা না হুনানি না করে। কালে কালে কালর কথা না হুনানি না করে। জিগই পণহান পুরিয়া, কাচাই মজাই না ধরে। জিগই পণহান পুরিয়া, কাচাই মজাই না ধরে। রুহি বৃত্তি মৌতুক করিয়া ধরিয়া থাইলে না চলতই। নিয়াম ব্যাখ্যার প্রয়োজন নেই। আসলে গিরকে এ লাইন এহানি যুগর লগে তাল মিলিয়া কিসাদে চলানি ঔহান প্রকাশ করেছেগা। গীতিস্বামী গিরক নারী শক্তির প্রবক্তা। গিরকে মুখ করে খালকরেছি, নারী শক্তি সজীব নাইলে সমাজর উন্নতির আশা করে নুয়ারিলা। এসাদে নারী শক্তির অবদান বারো প্রভাব সৃষ্টি আদিত্য ঘটিয়া হেরান বুলিয়া গীতিস্বামী গিরকে লেংকরেছে। যুগে যুগে চেইতা, দিনে সীতা, শক্তিতে ভবানী, বিদ্যার বীণা পানি। যুগে যুগে চেইতা, জেলার দিনে সীতা, জগতে গর্জেতে ধরণী, ভক্তিত ব্রজগোপিনী উতার সকলা অয়া পাহুরলাই নিজর শক্তি। উতার সকলা অয়া পাহুরলাই নিজর শক্তি। গীতিস্বামী গিরকর চিন্তাহান অতি প্রাসঙ্গিক। গিরকে এ কাব্যিক লাইন এহানির মাধ্যমে নারী শক্তির গজে নিয়ামপারা গুরুত্ব দিয়া অশুভ অসুর শক্তি বিনাশিনী দেবী দুর্গা, জ্ঞানদায়িনী দেবী সরস্বতী, ধৈর্যে শ্রেয়া পৃথিবী মা, বারো ভক্তির মার্গ হাবির গজে অসি ব্রজগোপিনীর উপমা দিয়া বিষ্ণুপ্রিয়া মণিপুরী ইমাইঙ্গলর হবা সমাজ আহান হংকরানি আগুয়ে আহানিরকা আহ্বান করেসে। গিরকে এহান খুব করে খালকরেসিল যে ভবিষ্যৎ প্রজন্মরে সত্যকার অর্থে জ্ঞানী মানু হংকরতে ইমার ভূমিকা নিয়াম গুরুত্বপূর্ণ। এপেই গীতিস্বামী গিরকে মাগো এগো সর্বোত্তম শিক্ষিকাগো এ প্রবাদ বাক্যহানর গজে গুরুত্ব দিয়া এ কাব্যিক লাইনহানির মাধ্যমে আবেদন করেসে। জিয়ারি পুতের কা, ইরিয়া মূর্খর কা, উঠে ইমা জননী, হরিপ্রিয়া রমণী, জিয়ারি পুতের কা, ইরিয়া মূর্খর কা, উঠে ইমা জননী, হরিপ্রিয়া রমণী, জ্ঞানর বাতি জ্বালা দিয়া, এ জগতে থ কীর্তি। জ্ঞানর বাতি জ্বালা দিয়া, এ জগতে থ কীর্তি। এক্ষেত্রে গিরকর চিন্তাধারা ফরাসি সম্রাট নেপোলিয়নর চিন্তাধারার লগে মিল অসে, কারণ নেপোলিয়ন গিরকেও খালকরেসিল যে সুস্থ জ্ঞানী সমাজ আহান একমাত্র ইমাইঙ্গলে হংকরে পারতারা। গীতিস্বামী গিরকে এহান খালকরেসিল যে ইমাইঙ্গলরে যদি সঠিক সম্মান দেনা না, ওহান অইলে ও জাতহানর উন্নতি কোনোদিন নাই। এপেই গিরকে আমার গর্ব মণিপুরর রাজা বভ্রুবাহনর প্রসঙ্গ আহুরিয়া মাতেসিল যে, যেবাকা তৃতীয় পাণ্ডব অর্জুনে অশ্বমেধ পর্বে বভ্রুবাহনর মালক চিত্রাঙ্গদারে পুরোটা বুলিয়া মাতেসিল, সময় ওহানাত ইমার সম্মান রক্ষা করতেগা পৃথিবীর শ্রেষ্ঠ ধনুর্ধর এগরে লালফামে মুর্গদুক করিয়া সঠিক মাতৃ সন্তানর পরিচয় পৃথিবীর বুকে ঢলঢলিয়া করেসিল। বারো এ তাৎপর্যহান কাব্যিক লাইন এহানর গীতিস্বামী গিরকে প্রকাশ করে দিয়েসিল। রাজা অর্জুনর বউ চিত্রাঙ্গদারে, রাজা অর্জুনর বউ চিত্রাঙ্গদারে, উল্টা বুলিয়া মাতেসিলে পুতক বভ্রুবাহনরা, উল্টা বুলিয়া মাতেসিলা পুতক বভ্রুবাহনরা। মালকর সম্মান না করতেগা প্রাণপণে, মালকর সম্মান না করতেগা প্রাণপণে, বাপক পুতক যুদ্ধ করলা খগনে পাহুরানি, বাপক পুতক যুদ্ধ করলা খগনে পাহুরানি, বল দেই, বল দেই, গিরিগিথানি, বল দেই, বল দেই, গিরিগিথানি। গীতিস্বামী গিরকে এ সুর এগর লগে তাল মিলেয়া বেয়াপা জাত এহানরে সঠিক সম্মান দেনার কা বুলিয়া সমাজর গিরিগিথানিরে আবেদন করেসে। যেসাদে বেয়াপার সম্মানর য়ারি দেসে, ঠিক ঔসাদে দেশমাতৃকার য়ারিও না পাহুরেসে। গয়া গঙ্গা কাশী তীর্থ বারাণসী, পবিত্র বুলিয়া শাস্ত্রে। তিন যুগর সাহিত্যর বৈশিষ্ট্যর মিলন দেহিয়ার আমি। বৈষ্ণব পদাবলীর মা রাধাকৃষ্ণর মানভঞ্জন, মাধুর কীর্তন, সুখ শারীর য়ারি, গিরকে যেসাদে দেছে, ঔসাদে বাসক সজ্জার এলাও লেংকরেছে। আশা করেছিলু, মনে মনে কত আশা করেছিলু, প্রাণবন্ধু আইতই বুলিয়া, প্রাণবন্ধু আইতই বুলিয়া। আর আশা নেই মুঙ রাঙালো সিঙারে পরি সাতয়া, সিঙারে পরি সাতয়া। তোরাং বিষাদ করলু, সখীরে হিকরলু। তোরাং বিষাদ করলু, সখীরে হিকরলু। মুঙ তুলে নুয়ারলু লাজ পেয়া, মুঙ তুলে নুয়ারলু লাজ পেয়া, মুঙ তুলে নুয়ারলু লাজ পেয়া। বাসক সজ্জার এরে এলাহানাত বিষ্ণুপ্রিয়া মণিপুরী সাহিত্যর অমর অয়া আছে। কবি গিরকে রাধার বিয়োগ এহান কতিও করুণ করে নুংশিপা সুরলো লেংকরেছে ঔহানলো। গিরকে বৈষ্ণব কবি চণ্ডীদাসর লগে তুলনা করে পারিয়ার। সুর, ছন্দ প্রচলিত রীতিত্ত সেচিয়া গিরকে নিজস্ব রীতিলো লেংকরানিয়ে তারে তমালপা নাঙহানলো চিনিয়ার। ঔহানরে নাঙ গোকুলানন্দ গীতিস্বামী করানো। গোকুলানন্দ গীতিস্বামী সাহিত্য ইকরেছেতা সমাজর স্বার্থে, সমাজর মঙ্গল আকাঙ্ক্ষা চরিতার্থ করানির নিঙে, ইমার সম্মান রক্ষা করানির কাম করানির আবেদন। ইমা শব্দ এগো সার্বিক অর্থে ব্যবহার করেছে। ইমা, ইমাঠার অর্থে ব্যবহার অছে, দেশমাতৃকার নাঙে ব্যবহার অছে, বেয়াপার নাঙে বারো বিষ্ণুপ্রিয়া মণিপুরী সমাজ এহানর নাঙেও ব্যবহার অছে। ঔ মনোভাবলো সমাজর হাবিরাংত মাতৃভাষার মর্যাদা রক্ষার কাম করানিকা গিরকে বর মাগেছে। বর দেই, বর দেই, গিরিগিথানি, বর দেই, বর দেই, গিরিগিথানি। আজিত্ত করি ইমার সম্মান রক্ষা করানি, আজিত্ত করি ইমার সম্মান রক্ষা করানি। বর দেই, বর দেই, গিরিগিথানি, বর দেই, বর দেই, গিরিগিথানি। ব্রাহ্মণ ক্ষত্রিয় বৈশ্য শূদ্র চারি জাত। ব্রাহ্মণ ক্ষত্রিয় বৈশ্য শূদ্র চারি জাত। বৈশ্য শূদ্র তরর গাহে খেপি বামুন থানা। বৈশ্য শূদ্র তরর গাহে খেপি বামুন থানা। নিজর গজে নিজে রাজা অয়া দাদি বুলানি। নিজর গজে নিজে রাজা অয়া দাদি বুলানি। বর দেই, বর দেই, গিরিগিথানি। বর দেই, বর দেই, গিরিগিথানি। বুলতে হুত্তে জরম দেসে ইমারে না বুঝার, ইমা বুলতে গিরকে বিষ্ণুপ্রিয়া মণিপুরী সমাজ।